భారతదేశంలో మొట్టమొదటిసారిగా ప్రముఖ స్వతంత్ర శాస్త్రవేత్త డాక్టర్ కాదర్వల్లి గారి పర్యవేక్షణలో సంపూర్ణ ఆరోగ్య ప్రదాతగా నిలిచిన ఏకైక మాల్ట్. షుగర్, బీపీ, థైరాయిడ్, ఊబకాయం మరియు స్త్రీల ఋతుక్రమం మొదలగు అన్ని ఆరోగ్య సమస్యలకు కేవలం 30 రోజులలోనే 2 సంవత్సరాల చంటి బిడ్డ నుండి వయోవృద్ధుల వరకు అద్భుతమైన చక్కటి పరిష్కారం మిల్లెట్ హౌస్ మాల్ట్. సంప్రదించండి. ఏబీ ఆర్గానిక్స్, నిప్పో ఎదురుగా, వేదేపాలెం, నెల్లూరు. ఏబీ ఆర్గానిక్ ఇమ్యూనిటీ క్లబ్ సభ్యులు ఏసీ సుబ్బారెడ్డి స్టేడియంలో మిల్లెట్ హౌస్ మాల్ట్ను, డ్రింక్ను వాకర్స్కు అందజేశారు. ఈ కార్యక్రమంలో ప్రముఖ కార్డియాలజిస్టు సిఎస్ శ్రీనివాసరాజ్ అతిథిగా పాల్గొన్నారు. శరీరానికి అవసరమైన ప్రోటీన్లు, ఫ్యాట్లు, కార్బోహైడ్రేట్లను మిల్లెట్ హౌస్ మాల్ట్ అందజేస్తుందని ప్రముఖ హృద్రోగ నిపుణులు శ్రీనివాసరాజు తెలిపారు. వీటి వల్ల శరీరానికి అవసరమైన ఇమ్యూనిటీ బూస్టర్లు అందుతాయన్నారు. మిల్లెట్స్ తర్వాత హెల్త్ గురించి మాట్లాడాల్సి వస్తే, మనకి న్యాచురల్గా ప్రకృతిలో దొరికే ఏదైనా కూడా, ముఖ్యంగా ఈ చిరుధాన్యాలు అనండి, మిల్లెట్స్ అనండి, లేదా మనకి శనగలు అనండి, ఇవన్నీ కూడా దే ఆర్ ఆల్ హెల్దీ ఫుడ్స్. బికాస్ అవి మనకు కావాల్సినటువంటి కార్బోహైడ్రేట్ కానివ్వండి, ఫ్యాట్ని కానివ్వండి, అలాగే ప్రోటీన్ కానివ్వండి, ఏ డైట్ కూడా ఈ 3 సమతుల్యంలో ఉంటేనే దాన్ని మనం బ్యాలెన్స్డ్ డైట్ అంటాం. సో ఆ బ్యాలెన్స్డ్ డైట్ తీసుకోవడంలో ఇవి మనం రెగ్యులర్ ఫుడ్లో మనం మిస్ అవుతున్నాం. కాబట్టి ఇవి ఏవైతే ఉన్నాయో ప్రతి ఒక్కరు కూడా వీటిని నానబెట్టుకుని, గింజలు నానబెట్టుకొని తీసుకోవడం ద్వారా కానీ, లేదా పౌడర్ రూపంలో కానీ, ఇప్పుడు ఇందాక ఒక కాక్టైల్ లాగా చేసి ఇచ్చారు, అలాంటి కాక్టైల్ రూపంలో కానీ తీసుకోగలిగితే డెఫినెట్గా మనకి కావాల్సినటువంటి పోషక పదార్థాలు, అలాగే హెల్త్కి కావాల్సినటువంటి ఇమ్యూనిటీ బూస్టర్స్ అన్నీ కూడా ఇందులో పుష్కలంగా దొరుకుతాయి. సో డెఫినెట్గా సందేహం లేదు, ఎలాంటి సందేహం లేదు. ఇవన్నీ కూడా మంచి పదార్థాలు, అవి ఆరోగ్యానికి మంచివి. మన చేతిలో ఉన్నటువంటి మిల్లెట్ హౌస్ అనేటటువంటి ప్రోడక్ట్ మన తాతలు ముత్తాతలు ఏ ఆహార ధాన్యాలు తిని 100 సంవత్సరాలు ఆరోగ్యవంతంగా గొప్పగా జీవించున్నారో అలాంటి ఆహార ధాన్యాలన్నింటినీ కలిపి మన ముందుకు తీసుకొచ్చినటువంటి ఈ సంస్థను నేను అభినందిస్తున్నాను. నేను దీని గురించి విన్నాను, మా ఇంట్లో వీటి గురించి వాడినటువంటి నేను ప్రత్యక్షంగా జనానికి నేను మా సభ్యులందరికీ చెప్పేది ఏమిటంటే, ఏ ఆహార ధాన్యాలు అయితే మన తాతలు ముత్తాతలు పాటించారో వాటిని ఈ ప్యాకెట్ రూపంలో మన ముందు ఉంటుంది. ప్రతి ఒక్కరూ వాడి దానివల్ల ఉపయోగాలు పొందాలని నేను మనస్ఫూర్తిగా నమ్ముతూ ప్రతి ఒక్కరికి తెలియజేస్తున్నాను. థ్యాంక్ యూ. నా పేరు అశోక్ అండి. ఏబీ ఆర్గానిక్స్ ఇమ్యూనిటీ క్లబ్ నిప్పో ఎదురుగా గత సంవత్సరము మే 18న ఏబీ ఆర్గానిక్స్ ఇమ్యూనిటీ క్లబ్ అనేది స్థాపించామండి. ప్రపంచవ్యాప్తంగా ఈ కరోనా సమయంలో ఇమ్యూనిటీ సమస్య ఎదుర్కొనే సమయంలో దీన్ని స్థాపించడం జరిగింది. ఎక్కడైతే ఇమ్యూనిటీకి సంబంధించిన ప్రోడక్ట్స్ ఉంటాయో అన్నిటినీ సమకూర్చి దీంట్లో చేర్చడం జరుగుతుంది, అందరికీ అందించడం, నెల్లూరు ప్రజలకు అందించడం జరుగుతుంది. ప్రస్తుతం ఏంటంటే గత 2 మాసాలుగా ఈ మిల్లెట్ హౌస్ మాల్ట్ కర్ణాటకలో నాగరాజు గారు, కార్తీక్ గారు దీన్ని చాలా సమకూర్చి ప్రముఖ స్వతంత్ర శాస్త్రవేత్త కాదర్వల్లి గారు
పర్యవేక్షణలో మిల్లెట్ హౌస్ మాల్ట్గా దీన్ని రూపొందించారు. ఇది చాలా బెస్ట్ రిజల్ట్స్ ఉందండి. 100% ఆర్గానిక్. ఇంకోటి ఏంటంటే దీంట్లో ఇమ్యూనిటీ బూస్ట్ చాలా బాగుంది. వాడిన వాళ్ళు చెప్పారు, మేము వాడుతున్నాము. పోతే దీంట్లో సిరిధాన్యాలు 5 రకాలు, చిరుధాన్యాలు, మళ్ళీ డ్రై ఫ్రూట్స్ 30 రకాలు దీంట్లో ఉంటాయి. దీన్ని మనం ఈరోజు ఏసీ స్టేడియంలో వాకర్స్కి, దాంతోపాటు గౌరవనీయులు రాజుగారు ఈరోజు పరిచయం చేశాము. దీన్ని అందరికీ పరిచయం చేశాము. దీన్ని నెల్లూరులో అన్ని ప్రాంతాల్లోనూ, నెల్లూరు అన్ని మండల కేంద్రాల్లోనూ మేము దీన్ని డిస్ట్రిబ్యూషన్ ఆల్రెడీ ఉండిపోయింది. మీరు ఆ నెంబర్ తీసుకొని ఎక్కడైతే ఈ దొరుకుతాయో అవి మీరు తెచ్చుకొని, చాలా తక్కువ రేట్ అండి. మనం టీ కాఫీ మానేసి దీన్ని కానీ ప్రిఫర్ చేస్తే 30 రోజుల్లో ఇమ్యూనిటీతో పాటు బీపీ, షుగరు, థైరాయిడ్, ఆస్తమా, కీళ్ళ నొప్పులు, మళ్ళా ఇంకేదన్నా స్త్రీలకి ఋతుక్రమ సమస్యలు ఉంటే అవి అన్నీ కూడా ఉండిపోతాయని నేను హామీ ఇస్తాను. మీరు తాగి చూడండి, మేము తాగి చూసాము. ఇది చాలా ధర తక్కువ, అందరూ వాడచ్చు. దీన్ని ప్రిఫర్ చేయండి సార్. అందరికీ నమస్కారం. థ్యాంక్ యూ.